เวลาใดก็ตาม ที่แต่ละคน แต่ละคนเกิดความวิตก เกิดความกังวล บ่สบายใจ ทุกข์ทรมานเรื่องใดก็ตาม เรื่องนั้นเรื่องนี้ จั่งซั้นจั่งซี้ คิดบ่ออก บอกบ่ถูก สิให้ผู้ใดซ่อยเหลือก็ซ่อยบ่ได้ บ่จักทางไปทางมา เร่าร้อน กังวล บ่สบายใจ ลองยืนอยู่นิ่งๆ แล้วกำหนดรู้ลมหายใจเข้าลึกๆ เข้าแล้วก็ออก ทำความรู้สึกลมหายใจอยู่ในโพรงจมูกตัวเองนั่นแหละ หายใจเข้าช้าๆ วืดเข้าไป ทำความรู้สึกอยู่ในโพรงจมูกว่าลมเข้าเย็นๆ ในโพรงจมูก แล้วก็ปล่อยลมออก สูดเข้าไปอีก ปล่อยลมออกอยู่พอส่ำนั้น บ่ต้องใช้คำว่าสมาธิก็ได้ดอก รู้สึกว่ามันสิเป็นตายาก บ่หาแต่ใช้คำว่าสมาธิ เวลาใดวิตกกังวล บ่สบายใจ เร่าร้อน บ่มีหม่องที่ระบาย บ่มีหม่องผ่อนหม่องคลาย ไปหาไผ ไผก็ซ่อยเหลือบ่ได้ คิดบ่ออก บอกบ่ถูก ยืนนิ่งๆ กำหนดลมหายใจ สูดลมหายใจเข้าลึกๆ เฮ็ดลมกระทบในโพรงจมูกนั่นแหละ เข้าออก เข้าออก จัก 1 นาที สำหรับผู้ยืน บัดนี้สำหรับผู้นั่ง บ่จำเป็นต้องมานั่งท่าสมาธิดอก มันยาก นั่งท่าใดก็ได้ นั่งขาขึ้นห้างอยู่ก็ตาม นั่งเหยียดซอย นั่งเก้าอี้ นั่งโต๊ะ นั่งตั่ง นั่งขัดสมาธิ นั่งพับเพียบ ได้เบิด ก็เฮ็ดเหมือนกันนั่นแหละ เหลือบตาลงเบิ่งปลายจมูกเจ้าของเอง ก็หายใจเข้าลึกๆ ทำความรู้สึกว่าลมนั่นน่ะ อยู่ในโพรงจมูก เย็นขึ้นไประหว่างสันดังเฮานี่แหละ สันจมูกไปหากะผาก ทำความรู้สึก ที่จริงจับความรู้สึกนั่นแหละ บ่ได้ทำ ที่จับความรู้สึกว่า ความรู้สึกเนี่ย ลมเนี่ยเย็นเข้าไปในโพรงจมูก ไหลไปสันจมูก แล้วก็ปล่อยออก หายใจเข้าลึกๆ ยืน แล้วก็นั่งท่าใดก็ได้ แล้วก็นอนท่าใดก็ได้เด้อ ถ้าบอกว่าทำสมาธินี่มันเป็นตายากโพด นั่นแหละ คนเข้าใจความหมายคำว่าสมาธิผิดหลาย และก็กังวลในเรื่องท่านั่ง ท่ายืน ท่าเดิน ท่านอน กังวลในท่า กังวลในอุปกรณ์ กังวลในชุดใส่ กังวลในเวลา กังวลในนั่นนี่ ที่จริงนั่นน่ะ คำว่าสมาธินั่นน่ะ คือตั้งใจนั่นเอง แปลว่าตั้งใจ เวลาใดที่เฮาบ่สบายใจ เกิดความกังวลเร่าร้อน คิดบ่ออก บอกบ่ถูก และมีความหนักอกหนักใจอยู่เรื่องใดเรื่องหนึ่ง เกี่ยวกับเงิน เกี่ยวกับงาน เกี่ยวกับปัญหาอื่นๆ ตั้งใจ ผู้ย่างงอกๆ อยู่นั่นก็ดี ยืนจึก เหลือบตาเบิ่งปลายจมูกตัวเอง เหลือบ บ่แม่นหลับ แต่ว่าหลับมันสิคือสมาธิ บ่ต้องทำสมาธิ แต่ว่าทำความตั้งใจ ตั้งใจ เหลือบตาลงไปเบิ่งปลายจมูกตัวเอง แล้วสูดลมหายใจเข้าลึกๆ ทำความรู้สึก รู้สึกกับลมที่มันเข้าไปในโพรงจมูก ลึกเข้าไป ยาวเข้าไปสันจมูก ยาวเข้าไปจั่งซั้นแหละ นั่นแหละสำหรับผู้ยืน ถ้าย่างมันเฮ็ดบ่ทันเป็นดอก เลยเอิ้นว่า ยืน นั่ง นอน ท่าใดก็ได้เด้อ บ่ต้องเฮ็ดสมาธิ แต่ว่าตั้งใจซื่อๆ ตั้งใจ หยุด ยืน เหลือบเบิ่งปลายจมูก หายใจเข้าลึกๆ รับความรู้สึกที่ลมมันเข้าในโพรงจมูก ไปหาสันจมูก นั่นแหละ จัก 1 นาที บ่ว่าคนสิยืน บ่ว่าคนสินั่ง บ่ว่าไผสินอนก็ซ่าง เฮ็ดไปเถอะ เอาแค่ชั่วขณะ 1 นาที นั่นแหละ สิเฮ็ดอันเพียงใดก็ได้บัดนี้ บ่ได้กำหนดเวลา คิดได้ยามใดก็เฮ็ด ถ้าเวลาใดมันคิดบ่ออก บอกบ่ถูก หาผู้ใดซ่อยก็บ่ได้ นั่งอยู่ก็นั่งท่าใดก็ได้ นั่นแหละเฮ็ด ตั้งใจ เหลือบตาเบิ่งปลายจมูก ผู้นั่งก็ดี บ่ต้องไปนั่งท่าหยังยาก นั่งอยู่นำเก้าอี้พุ้น นั่งอยู่ในกกไม้กกขาม กกหยังขึ้นกกไม้ นั่งอยู่ก็ได้ ยืนอยู่ก็ได้เด้อ แต่ว่าสมาธินี่มันยาก จักบ่ แต่ว่าตั้งใจ เจ้าอยู่ท่าใดก็ได้ อยู่กกขามก็ได้ อยู่อันในเรือก็ได้ นี่แหละ จั่งว่า ถ้าว่าทำสมาธิ ยาก คิดฮอดอันหม่องว่าสิมาวัด บ่มีเวลา อันนั้นอันนี้โลด ตั้งใจเฮ็ดในเจ้าของเอง อยู่บ่อนนอนเจ้าของโลด บ่อนนอนก็ได้ บ่อนนั่งก็ได้ หม่องนั่งกินข้าวก็ได้ นั่งพื้นหรือนั่งโต๊ะเก้าอี้ได้ทั้งเบิด ตั้งใจ ผู้ยืนก็ตั้งใจเหลือบตาเบิ่งปลายจมูก สูดลมหายใจเข้าลึกๆ เอาความรู้สึกที่ลมเข้าเย็นๆ อยู่ในโพรงจมูก ขึ้นไปหาปลาย ขึ้นไปหาสันจมูก ขึ้นมากลางหว่างกลางคิ้ว ทำความรู้สึกรับลมเย็น ผู้นั่งก็เหมือนกัน ผู้นอนก็เหมือนกันเด้อ นั่นแหละ จั่งว่าบ่ต้องทำสมาธิดอก ยาก บ่ต้องสมถะหรือกรรมฐานดอก แค่ว่าตั้งใจ ตั้งใจเด้อ เท่านั้นแหละ ทั้งหลายมันสิคลี่คลายเองดอกปัญหา มื้อหนึ่งๆ บ่ได้กำหนดดอกว่าสิเฮ็ดจักครั้ง มื้อหนึ่งๆ 5 ครั้ง 10 ครั้งก็แล้วแต่ เอาแค่ครั้งละ 1 นาทีนะ เฮ็ดไปเรื่อยๆ ผู้ใดเฮ็ดอยู่แบบนี้ถึง 3 เดือนชีวิตเปลี่ยนแปลง บ่ต้องมานั่งทำสมาธิ เฮ็ดแบบนี้แหละ แบบที่ว่าไปนี่แหละ ตั้งใจทำความรู้สึกว่าลมเข้าเย็นๆ ในโพรงจมูก บ่ว่าสิยืนเดินนอนนั่ง บาดนี้ ทีแรกฝึกเอานั่นน่ะ มันเดินบ่ทันเป็นดอก เดินบ่ทันได้จับหยังได้ดอก นั่นแหละ นั่ง นอน ยืนได้ ตั้งใจเหลือบตาเบิ่งปลายจมูก แต่เฮ็ดเป็นแล้วมันบ่ได้เหลือบดอก ถิ่มหลักการบาดนี้ แต่ผู้ใดเฮ็ดไปแล้ว บ่ได้มาเหลือบอยู่ตลอดเด้ เฮ็ดเป็นได้แค่ครั้งเดียวเท่านั้นแหละ บ่ต้องเหลือบเลยบาดนี้ นั่นแหละ ตั้งใจทำความรู้สึกลมเข้าในโพรงจมูก เย็นขึ้นไปในสันจมูก ขึ้นไปในกลางหน้าผากเองนั่นแหละ เฮ็ดอยู่ส่ำนี้ คนที่บ่สมปรารถนาในเรื่องใดเรื่องหนึ่ง คับแค้นใจอยู่ 3 เดือน เปลี่ยนแปลงแน่นอน แต่ว่าต้องเป็นไปโดยสัมมาทิฏฐิเด้ บ่แม่นว่าเฮ็ดเอาผัว เฮ็ดเอาเมียแล้วมันสิได้เด้ ก็ได้คือกัน หากบ่แม่นแนวไปเฮ็ดเอาจั่งซั้น เฮ็ดเอาอันที่มันเป็นสิ่งผิด มันผิดโดยศีลธรรมมันนะ บ่ได้ เฮ็ดไปจั่งซี้แหละ โดยการเงินการเฮ็ดเพื่อให้โกงได้นี่ มันเฮ็ดบ่ได้เด้อ นั่นแหละเป็นจั่งซั้น มันสิได้มาโดยสัมมาทิฏฐิดอก ได้มาโดยชอบธรรม ได้มาตามความเป็นจริง ได้มาแล้วก็บ่เดือดร้อนเมื่อภายหลังพร้อม ไม่เดือดร้อนภายหลังและภายหน้า ไม่กังวลไม่เร่าร้อน นั่นแหละคือว่าเหตุแห่งความสมปรารถนาในโภคทรัพย์ คนที่ยังอาชีพการงานยังลำบาก ก็เลยว่าถ้าว่าทำสมาธินี่ ฝึกสมาธินี่ เป็นอันคิดยากว่าต้องไปเข้าวัด 7 วัน 5 วัน 3 วัน มีชุดขาว มีแต่งดอกไม้ มีกฎกำหนดกติกาแบบนั้นแบบนี้นะ บ่แม่นแบบนั้นเด้อ เฮ็ดอยู่ในฮูดังเจ้าของ เฮ็ดอยู่ไสก็ได้ อยู่ห้างสรรพสินค้าก็ได้ อยู่โรงฆ่าสัตว์ก็ได้ โรงฆ่าเป็ดฆ่าไก่ก็ได้ ได้เบิด ลงเรืออยู่ก็เฮ็ดได้ คัดเลือกปลาอยู่พุ้นก็เฮ็ดได้ นั่นแหละจั่งว่า บ่ต้องว่าสมาธิก็ได้ บ่ต้องว่าสมถกรรมฐานก็ได้ บ่ต้องว่าวิปัสสนาก็ได้ แค่ว่าตั้งใจ ตั้งใจทำความรู้สึก รับความรู้สึกที่เฮาน่ะ สูดลมหายใจเข้าลึกๆ เย็นในโพรงจมูก เย็นขึ้นไปสันจมูก ก็จะเกิดความรู้สึกหนึ่ง หน่วงๆ นิ่มๆ หน่วงๆ หรือตึงๆ อยู่ระหว่างกลางคิ้วกลางหน้าผากเอง บางคนก็ว่าโตนๆ บางคนก็ว่าหนักๆ บางคนก็ว่าปวดๆ บางคนก็ว่าเสียวๆ แล้วแต่ ที่จริงความรู้สึกเดียวกันนั่นแหละ เฮ็ดอยู่ส่ำนั้น ผู้ใดเฮ็ดได้ตลอดระยะเวลา 3 เดือน เปลี่ยนแปลงแน่นอน ในทางอาชีพดีขึ้น อาชีพบ่เบียดเบียน แล้วในทางการเงินก็ได้มาโดยชอบธรรม มันได้มาแล้วก็บ่ได้กังวลเร่าร้อน ในความว่าสิใช้ไปแบบใด และมันบ่มีอกุศลกรรมตามมาภายหลัง พวกนี้ได้มาโดยชอบธรรม หมู่เทวดาทั้งหลายก็อารักขาเองดอก บ่จำเป็นต้องไปเอิ้น บ่จำเป็นต้องไปขอ แต่ว่าเขารู้ความวิตก เขารู้ความในใจของเฮาเอง ที่เฮาอันนั้นอันนี้เอง แต่ว่าเฮาต้องสร้างเหตุซะก่อนเด้ ต้องเป็นคนมีทุนซะก่อนเด้ อยู่ซื่อๆ ไปว่าเอาเลย มันเอาบ่ได้เด้ สร้างทุนให้เจ้าของซะก่อน ทุนคือความบ่ฟุ้งซ่าน บ่คิดมาก ทุนคือตัวนี้ บ่ฟุ้งซ่าน บ่คิดมาก บ่อยากได้ บ่อยากหยัง ในขณะที่มันสงบแล้ว ในขณะที่มันบ่คิดอิหยังนั่น มันมีแต่ความรู้สึกอยู่ในลมหายใจ โพรงจมูกเข้าออก เข้าออกแค่นั้นน่ะ นั่นแหละสงบแล้ว นั่นแหละบุญเกิดขึ้นแล้ว นั่นแหละวิธีทำบุญที่ง่ายมาก ง่ายที่สุด ก็คือวิธีนี้ บ่ต้องอาศัยสถานที่ บ่ต้องไปหาในวัดในวา บ่ต้องไปอาศัยสถานที่ บ่ได้ต้องอาศัยบุคคลอื่น อาศัยความคิดของเจ้าของ หันกลับมา ดึงมาในความรู้สึกในลมหายใจเข้าออกของเจ้าของเองเท่านั้น 3 เดือน เดือน 4 ก็เริ่มเห็นผลไปเรื่อยๆ เรื่อยๆ ละ นั่นแหละ หลายคนว่า ถ้าว่ามาฝึกสมาธินี่คิดยาก นำชุดบ่มี คิดยากนำหม่องพักสิสบายบ่ ติดแอร์บ่ ติดน้ำอุ่นน้ำร้อนบ่ มีพัดลมบ่ มีพัดลมในโตบ่ พัดลมติดใส่หน้าบ่ พุ้นเด้ บ่ธรรมดาเด้ เนาะ มันธรรมดาเด้ มีมุ้งแอร์บ่ พุ้นเด้ ธรรมดาบ่ โอ้ย กูนายหลาย ถ้าสิมาจั่งซั้น อย่ามา ไปตายทางใดก็ไป พวก มีห้องแอร์ไหม มีน้ำอุ่นน้ำเย็นไหมนี่ อย่ามาเถาะ ถ้าแนวซั้น อยู่นี่หวานที่สุดในโลกแล้วล่ะ ไอ้ความสบายอยู่ในนี่ นั่นแหละ จั่งว่ามันคิดยาก คิดยากเรื่องสถานที่ ย้านบ่สะดวกสบาย ย้านบ่มีห้องน้ำ ย้านบ่มีแอร์ปรับความร้อน ความอุ่น ความหยัง น้ำเย็น น้ำร้อน มีบ่ ย้านระเบียบหลายอย่าง จั่งซั้นน่ะ ไปหม่องมันสบายโลด ปู๊ จักอยู่ไสดอกว่า หม่องมันสบาย จั่งซั้นแหละ เด้อ พวกใดก็ตามที่เร่าร้อนกังวล กระวนกระวาย คิดบ่ออก บอกบ่ถูก ปัญหาชีวิตรุมเร้า ขัดสนจนเงินทอง หมู่มิตรหมางเมินเหมือนหมู่หมา จั่งซี้ อย่าไปสนใจไผ ตั้งใจ บ่ต้องทำสมาธิดอก ยาก ตั้งใจ คิดถึง บัดนี้ คิดถึงลมหายใจเจ้าของเอง ทำความรู้สึก หายใจเข้าลึกๆ ยาวๆ ทำความรู้สึกรับลมเย็นๆ ในโพรงจมูก เลื่อนไปสันจมูก มันก็ขึ้นไปหาอันนั้นเองดอก มื้อหนึ่งบ่กำหนดเวลามากน้อย หมายถึงว่าเฮ็ดจักเที่ยวก็ได้ จักน้อยๆ ก็จักนาทีหนึ่ง ชั่วโมงละนาที หรือ 2 ชั่วโมงต่อนาที 3 ชั่วโมง 4 ชั่วโมง 5 ชั่วโมงต่อนาที แล้วก็ไปเฮ็ดเอาตอนบาดนอน เฮ็ดไปเถอะ นั่นแหละ ผู้ใดอยากได้สมปรารถนา หรือว่ามีเรื่องวิตกเรื่องใดเรื่องหนึ่งในใจ มันสิคลี่คลายออกมาเองดอก ว่าของต้องมีทุนก่อนเด้ ทุนคือความสงบ ความสงบก็คือบุญ บุญก็คือความสงบนั่นเอง นี่เป็นวิธีสร้างบุญที่ง่าย จะไปคิดยาก ว่าบ่มีเงินไปทานดอกครับ ถ้าว่าสิมาวัดสิไปทานนั่น เงินโลด บ่ได้ว่าเงินสิมาทานก็เลย ทานการงดเว้นจากการฆ่าสัตว์ งดเว้นจากการลักประพฤติผิดในกาม การโกหก การดื่มสุราเมรัย หรือยุยงส่งเสริมผู้อื่นดื่ม ทานตัวนี้ ถ้ามันอยู่ในหัวใจ ในลมหายใจได้แล้ว มันทานเบิดทุกอย่างแล้ว นี่ ฉะนั้นหลายๆ คนกังวลว่าบ่มีเงิน เพิ่นเอาจักบาทก็มี บ่ได้เอาจักบาท ขนาดบอกคนทานก็ยังบอกว่าผู้ละบาท บ่ได้ว่าไปหลายปานนั้น ทานหลายๆ ด่าซ้ำเด้ มีกินแล้วบ่จั่งว่าให้หลายปานนั้นโลดเด้ เรื่องสั้น นั่นแหละ คนเฮาที่เฮ็ด บ่ว่าสิเฮ็ดหยัง บ่ว่าการที่เฮาทำสมาธิอันนี้ เฮ็ดโดยบ่อยากได้ จักว่า เฮ็ดโดยบ่อยากได้ เฮ็ดโดยบ่อยากเป็น บ่ต้องไปอยากสงบ บ่ต้องไปอยากได้มรรคผลอิหยังดอก บ่ต้องอยากเป็นนั่นเป็นนี่ดอก เฮ็ดซื่อๆ เฮ็ดโดยปัจจุบัน ปัจจุบันมีนี่ ปัจจุบันนึกถึง ทำความรู้สึก แต่ว่าสติมันยาก แปลให้ฟังยากอีก ปัจจุบันคือทำความรู้สึก รับรู้ลมหายใจเข้าออกยาวๆ กับออก เข้าออก เข้าออก อยู่แค่นั้นแหละ นี่เลยเอิ้นว่าปัจจุบันก็ว่า สติก็ว่า นั่นแหละ ตอนนี้เฮ็ดอยู่ส่ำนี้ นี่แหละคือคำว่าปัจจุบันก็ดี ส่วนมากมันอยากสงบน่ะ มันเอาอดีตไปปรุงแต่งให้มันเป็นอนาคต เห็นบ่ แล้วมันอยากได้นั่นได้นี่นั่น เห็นบ่ล่ะ มันสิเอาหยังมาสงบ แล้วมันอยากเป็นนั่นเป็นนี่นั่น ว่าล่ะ ก็เลยว่าอยู่ในลมหายใจนั่นแหละ ทำความรู้สึก รับรู้ความรู้สึกลมหายใจเข้ากับออก เข้ากับออกนั่นแหละ อันอื่นๆ มันมาแนวใดก็ซ่าง ยึดลมไว้ เกาะลมไว้ นึกถึงลมหายใจที่มันเย็นๆ หรือทำความรู้สึกรับเอาลมหายใจที่มันเย็นๆ ในโพรงจมูกไปหาสันจมูกไว้ นี่แหละบอกว่าเฮาเน้นย้ำตัวนี้ เกิดหยังขึ้นบัดนี้ เกิดหยังขึ้น อาการต่างๆ ที่สภาวะหรือปรากฏการณ์ หรือความรู้สึกในกายมันสิเกิดแทรกขึ้นมาอีก มีการโยกหน้าโยกหลังโยกซ้ายโยกขวา มีเนื้อกระตุก แขนกระตุก ขากระตุก จั่งซี้ ก็บ่ต้องไปสนใจตัวนั้น สนใจลมเย็นๆ อยู่หม่องฮูดังเฮานี่แหละ ในโพรงฮูดังเฮานี่ สนใจตัวเดียวนี่ ขนลุกซู่ซ่าวูบวาบขึ้น เป็นแผงกะซ่าง มันก็รู้สึกตากาย สนใจลมอย่างเดียว แสงพุบๆ พับๆ มากะซ่าง อิหยังที่เกิดขึ้น เสียงก็ตาม กลิ่นก็ตาม นั่นแหละ บ่ต้องไปคิดออกกับมัน สนใจในลมหายใจ ทำความรู้สึก รับรู้ความรู้สึก ลมเข้าเย็นๆ อยู่ในโพรงจมูกอย่างเดียว นั่นแหละ เฮ็ดอยู่ส่ำนี้ ถือว่าเน้นพวกนั้น แต่ว่าพระพุทธเจ้าเพิ่นก็บอกอยู่เด้ล่ะ ผู้ใดตายในลมหายใจใด เห็นบ่ อานาปานสติ จะเป็นอนาคามีเด้ล่ะ เนี่ย เพิ่นสอนเรื่องนี้มากที่สุด เพิ่นแนะเรื่องนี้มากที่สุด บางทีเพิ่นก็แนะไปรวบเลย บางทีเพิ่นก็แยกออกเป็นขั้นเป็นตอน เป็นช่วงเป็นช่วงดอก เพิ่นว่าอานิสงส์แห่งลมหายใจเข้าออก แต่ว่าอานาปานสติงงอีก บ่เข้าใจอีก อานิสงส์การรู้สึกลมเข้าเย็นๆ ในโพรงจมูก เอามันหลอนๆ นะครับ หลอนลอกหนังออกโลดเนาะ รู้สึกลมเย็นนี่เข้าออก เข้าออกอยู่แค่นี้นั่นน่ะ แต่ผู้ใดตายแบบนั้นได้ ตายแบบนั้นได้ เพิ่นว่าอนาคามี บ่กลับมาเกิดอีกนะ นั่นแหละ เป็นตาเฮ็ดเอาคือหยังนี่เด้ โอ้ย จะเกิดมาไง เบื่อคักคือหยังนี่เนาะ เกิดเป็นหยังก็คือเก่านั่นแหละ เกิดเป็นหยังก็เกิดมาตายนั่นแหละ เกิดมาเจ็บ เกิดมาปวด เกิดมาป่วย เกิดมาฮ้อน เกิดมาหนาว เกิดมาหิวเด้อ เป็นไผก็ซ่าง เจ้าสิเป็นเจ้าฟ้ามหาจักรพรรดิ จักรพรรดิหยังก็แล้วแต่ รวยเพียงใดก็ซ่าง มันต้องปวดหัว มันต้องปวดแข้ว มันต้องบาดละ จักบ่ มันต้องเลินละ มันต้องเจ็บท้องละ มันต้องปวดเยี่ยวปวดถ่ายแล้ววะ เบิ่งดูล่ะ เนาะ มันต้องเป็นหวัดละ มันต้องเจ็บหลังและปวดแอวละ มันต้องเฒ่าละวะ แล้วมันต้องตายแน่นอนอยู่แล้วละวะ เนาะ ผู้ใดบ่อยากตายก็อย่าเกิด อยากว่าล่ะ พยายามอยู่กับลมหายใจ ทำความรู้สึกอยู่กับลมหายใจนี่แหละ แล้วเฮาจึงเน้นตัวนี้ สำหรับคนว่าสละตัวเองมาแล้วนั่นน่ะ ออกจากบ้านจากเรือนมาแล้ว มันอยู่ในฮูดังเจ้าของโลด การงานอีหยังเฮ็ดไปนำหมู่ก็อยู่ในฮูดัง ก็กายเฮ็ด จักบ่ ร่างกายเฮ็ด แต่ว่าใจอยู่ในลมนะ ใจอยู่ในฮูดังนะ อย่าไปเอาใจไปคิดนำผู้อื่น อย่ามาสร้างความผูกพันใหม่เด้ ว่าต้องไปห่วงไผใดๆ ทั้งสิ้นดอก ห่วงกันตายคือเก่านั่นแหละ กอดกันฮ้องใส่กันนำโรงพยาบาล พ่อแม่ลูกกอดกัน อ้ายอ้ายอ้าย ก็คือตายใจขาดอยู่นำอ้อมแขนอ้อมกอดคือเก่าอยู่เดี๋ยวนี้เนาะ ไปจั่งซั้นแหละ ลูกน้อยๆ หากะเกิดใหม่ บ่น่าสิตายเลย มันก็ตายคือเก่าล่ะ มันก็ตายเพราะมันเกิด อุ้ม โอ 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 อยู่ในคน ตายแม่งคือเก่านั่นแหละ แน่ ตายก่อนก็มี ตายหลังก็มี เห็นบ่ นั่นแหละ แม้นว่าพวกเจ้าสิเดินปัญญาแบบใดก็ซ่างไป แต่ว่าปัญญานี่ สูงสุดของความรู้ สูงสุดของความเห็น คือการเห็นอนิจจังไม่เที่ยงแท้แน่นอน หาความจีรังยั่งยืนไม่ได้ ไหลเข้าไปสู่ความแตกดับทั้งเบิด นี่มันสูงสุดแล้ว บ่ต้องไปรู้หยังมาก ถ้าพวกเจ้ายังเข้าไปยึดในสิ่งใดสิ่งหนึ่ง พวกเจ้าก็ทุกข์ตั๊ว อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขัง อนิจจัง ทุกขัง อนัตตา บ่ต้องไปรู้อิหยังมากดอกนะ ศัพท์นั่นศัพท์นี่นั่นน่ะ เห็นเขาได้หยังก็วึบเข้ามาหาเจ้าของโลด ได้ก็ได้ไปตายล่ะ มีก็มีไปตายล่ะ โลด มันตัดเอาเองดอก เรื่องตัดกิเลสนั่นน่ะ มันบ่ต้องไปว่าสังโยชน์นั่นนี่ก็ได้ดอก ฮู้แค่อนิจจังอนัตตาน่ะ อนิจจังทุกขังอนัตตานี่ ผู้ใดยึดผู้นั้นทุกข์โลด นี่แหละยอดปัญญาล่ะ เหตุและปัจจัยทั้งหลายแห่งความทุกข์ อนิจจังอนัตตานั่นแหละเหตุปัจจัยทั้งหลายแห่งความทุกข์ เพราะว่าสิ่งนี้มี มันจึงมีสิ่งนี้ มันจึงมีทุกข์ เพราะมีความเปลี่ยนแปลง เพราะมีความเกิดขึ้นแล้วก็เปลี่ยนแปลงแล้วก็ดับไป มันก็เลยทุกข์ มันทุกข์เพราะว่าหยังบาดนี้ ทุกข์เพราะว่ายึด ถ้าบ่ยึดมันก็บ่ทุกข์ ถ้าบ่ยึดมันก็บ่เกิดเท่านั้นแหละ มันยึด มันก็ยอดอยู่นี่หนึ่งเด้ นั่นแหละยอดมันอยู่นี่ จึงว่าบ่ต้องแสวงหาหยังอีกมากมายดอก ความรู้ความเห็นหยังก็ตาม ห็นอนิจจัง เห็นอนัตตานี่แหละ จบละ เห็นเขาได้หยังมา มันเฉยๆ อยู่เด้ มันบ่ได้ไปคิดไปนึกอยากได้คือเขาเด้ มันอยู่จั่งซั้นอีหลีนี่ ได้ยินเขาเว้าเรื่องใด มันก็บ่ได้ตื่นเต้นเป็นตาย้านนำไผเด้ มันซื่อๆ อยู่ เพราะมันรวบลงพอแฮงแล้วเด้ รวบลงบ่เที่ยงแท้กับแตกดับล่ะ จบล่ะ ตายล่ะ เท่านั้นหนึ่งเด้ มันก็ซื่อๆ ความรู้สึกบ่เกิดเด้ แต่ผู้ใดคิดนึกความรู้สึกก็เกิด อยากได้คือเขา อยากเป็นคือเขา นั่นแหละ ถ้าสิคิด คิดเรื่องอนิจจัง ทุกขัง อนัตตาโลด มันทุกอย่างมันย่อมมีเหตุมีปัจจัยทั้งหลาย มันเป็นหยังจั่งเป็นอนิจจัง มันเป็นหยังจั่งทุกข์ มันเป็นหยังจั่งอนัตตา มันเป็นหยังจั่งอนิจจัง มันเป็นหยังจั่งอนัตตา เพราะว่ามันมีการเกิด เพราะว่ามีความอยากแน่ กูต้องบ่อยาก เท่านั้นตั๊ว ทางความคิดก็บ่อยาก นอกนั้นก็หาเครื่องอยู่ เครื่องอยู่ เครื่องล่อความคิด บ่ให้มันคิดไปตามความเคยชินของมัน ตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส สัมผัส กระทบ ความเคยชินคือคิดนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง บัดนี้เฮ็ดให้มันมาชินอยู่ในฮูดังนี่นะ ลมเย็นๆ อยู่ในโพรงจมูก เย็นขึ้นไปหาสันจมูก สุดลมแล้วมันก็ปล่อยออกของมันเอง เอาไปมาเฮาเลยเป็นผู้รู้ลมเฉยๆ ตอนแรกก็กำหนดรู้ซะก่อนละเว้ย เฮ็ดไปเฮ็ดมาเลยรู้แต่ลม เลยเห็นแต่แค่ร่างกายหายใจ เข้าใจบ่ล่ะ เห็นร่างกายหายใจได้ โอเคแล้วนา จักโอเคบ่ล่ะนี่ auxiliary conception ถูกต้อง คำว่าโอเค จักบ่ล่ะ จั่งซั้นแหละ พอ สาธุ